來看榴蓮是泰國真重要的農作物，舊年外銷去中國有甲46億的美金。毋過今年泰國榴蓮的產季煞是拄著40度的高溫，致使產量減少，品質嘛較䆀。誠濟農民就煩惱講，今年泰國的榴蓮可能無法度佮東南亞來競爭，而且𪜶的生活嘛有可能會受到影響。八十幾公尺懸的樹仔，泰國農民無閒將挽落的果子，拋向佇塗跤接的人，無偌久就裝滿幾仔籃的榴蓮。毋過農民煞講，今年收成無以前遐爾好。 จริงแล้วปีนี้เป็นปีอะไรที่แบบวิกฤตมาก แต่ถ้าอนาคตมันเกิดสภาวะโลกร้อนเกิดขึ้นอย่างนี้ไปเรื่อยๆเนี่ยจบอย่างเดียวคือ 工寮內底規堆的榴蓮誠壯觀，榴蓮會用講是水果之王，產季是3到6月。毋過今年收成期間拄拄著連續幾仔禮拜的40度高溫，佇榴蓮主要產區占得溫府的農民，共𪜶投入閣較濟生產成本來應對遮爾熱的天氣。 แต่ถ้าเราซื้อมา10เที่ยวเราได้น้ำปริมาณน้ำ120,000ลิตร120,000ลิตรเนี่ยเราจะได้รดน้ำได้ทั้งสวน ทั้งสวนของเราก็คือสิบไร่สิบไร่เราจะรดได้แค่ครั้งเดียวคือหนึ่ง 榴蓮毋但產量降低，大勢也無較好，有可能影響規個產業供應鏈。為水果大商就煩惱收入減少，真濟榴蓮家族企業也感覺誠煩惱，因為若收成無夠濟，就無法度佮仝款出口榴蓮的國家來競爭。 ยิ่งทุเรียนน้อยเรามีรายได้แค่4เดือน5เดือนพอทุเรียนมันน้อยเราก็ได้รายได้น้อยลงอย่างเงี้ยเราก็จะอยู่กันไม่ครบปีอะไร 泰國為幾仔百年前就開始種榴蓮，這種熱帶水果是當地重要的農產品，差不多95%出口到中國。2023年，中國對泰國進口價值將近46億美金的榴蓮。毋過中國媒體上新報道煞指出，因為泰國經過真熱佮苦旱，目前中國對越南進口榴蓮數量增加將近50%。公視新聞楊堅編譯。